कल ही 50,000 नौकरियां हाई कोर्ट ने सस्पेंड कर दी। क्यों करी? 10 लाख 15 लाख नौकरी के लिए रिश्वत लेते थे। माताओं बहनों, आपके पास आपके भाई बेटों को नौकरी दिलाने के लिए 15 लाख रुपया है क्या? है क्या? नहीं है। तो उनको नौकरी कैसे मिलेगी? उनके एक मंत्री के घर से 51 करोड़ रुपया कैश निकली। 51 करोड़ रुपया। पार्थ चैटर्जी आज जेल में बैठे हैं, मगर ममता जी अभी भी उसको सस्पेंड नहीं करती है। मैं पूछने आया हूं, एक कटमनी, एक खंडनी, ये नौकरियों में भ्रष्टाचार बंगाल में रुकना चाहिए या नहीं रुकना चाहिए? क्या ममता दीदी रोक सकती है? जोर से बोलो, रोक सकती है? वो केवल और केवल भारतीय जनता पार्टी और नरेंद्र मोदी रोक सकते हैं। पश्चिम बंगाल में कलकत्ता हाईकोर्ट ने ऑर्डर दिया है कि 2016 की 25,000 नौकरियों को रद्द कर दिया गया है। ममता बनर्जी कहती है इसके पीछे भी बीजेपी की साजिश है। बीजेपी की कहां साजिश है भाई? ये हाईकोर्ट का ऑर्डर है। ममता दीदी अपने मंत्रियों के भ्रष्टाचार को कंट्रोल नहीं कर सकती। मंत्रियों के घर से 50 करोड़ 100 करोड़ रुपया निकलता है और कोई एक्शन नहीं लिया जाता है, और बेरोजगार युवाओं से एक नौकरी के लिए 15 लाख से 20 लाख रुपया इकट्ठा किया गया। इसका कोई हिसाब है? ममता जी को ये आत्मचिंतन करना चाहिए कि जो रैंपड करप्शन हुआ है नौकरियां देने में, इसके कारण हाईकोर्ट ने स्टेप लिया है, और हाईकोर्ट के इस कदम ने ममता बनर्जी के शासन को कंप्लीट एक्सपोज कर रख दिया। ফ্রেশ সিলেকশনের কথা নিশ্চিতভাবেই নির্দেশের যে ডাইরেকশন পোর্শনে বলা আছে, কিন্তু সঙ্গে কথাও মাথায় রাখতে হবে যে আদালত এই যে ওএমআর শিটগুলোর ভ্যালিডিটি সেটা ভ্যালিড, সেটা 65B সার্টিফিকেট অ্যাডমিসিবল বলেছেন। আদালত নির্দেশে কথাও বলেছেন যে এই যে পলিসি কিভাবে নতুন সিলেকশন প্রসেস হবে সেটা ডিটারমিন করবে এসএসসি, এবং রুল মেনে এসএসসি কে এই নতুন নিয়োগ প্রক্রিয়া চালাতে হবে এবং নতুন এজেন্সিকে সেক্ষেত্রে এনগেজ করতে হবে। অতএব এই ডিসিশনটাকে গ্রহণ করতে হবে এসএসসি কে। এই ডিসিশন অন্য কোনো থার্ড পার্টি গ্রহণ করার কোনো জায়গা নেই। একমাত্র এসএসসি তারা ডিটারমিন করবেন, বিং রেকমেন্ডেটেড অথরিটি, তারা কিভাবে নতুন সিলেকশন প্রসেস কন্ডাক্ট করতে চান। এই দায়িত্ব সম্পূর্ণভাবে ওয়েস্ট বেঙ্গল সেন্ট্রাল স্কুল সার্ভিস কমিশনের। আমার রায় পড়ে সেটাই মনে হয়েছে এই দায়িত্ব অর্পিত হয়েছে ওয়েস্ট বেঙ্গল সেন্ট্রাল স্কুল সার্ভিস কমিশনের উপরে, যারা নতুন এজেন্সি অ্যাপয়েন্ট করে, কারণ ওপেন টেন্ডারের মাধ্যমে নতুন এজেন্সি অ্যাপয়েন্ট করে কিভাবে তারা নিয়োগ প্রক্রিয়া চালিয়ে যাবে, এবং সেই পলিসি ডিসিশনটাও ওয়েবসাইটে আপলোড করতে হবে। সঙ্গে কথাও বলেছেন যে ওএমআর শিটগুলো এখনো আনপাবলিশড আছে, অর্থাৎ পাবলিশড হয়নি, সেগুলো ওয়েবসাইটে পাবলিশ করতে হবে। পুরো রায় পড়ে এটাই আমার মনে হয়েছে।